ഹലോ ഗൈസ്, അപ്പോൾ തുടങ്ങാം. മൈത്രി മൂവി മേക്കേഴ്സ് ആൻഡ് സുകുമാർ റൈറ്റിംഗ് പ്രസൻസ് ബുച്ചി ബാബ സന സംവിധാനം ചെയ്യുന്ന റഹ്മാൻ മ്യൂസിക് നൽകി മെഗാ പവർ സ്റ്റാർ രാം ചരൺ ആൻഡ് ജാൻവി കപൂർ പ്രധാന വേഷത്തിലെത്തുന്ന പുതിയ തെലുങ്ക് ചിത്രമാണ് പെഡ്ഡി. ആ സിനിമയുടെ ഫസ്റ്റ് സിംഗിൾ അനൗൺസ്മെന്റ് വീഡിയോ ആണ് നമ്മൾ ഇന്ന് റിയാക്ട് ചെയ്യാൻ പോകുന്ന വാട്ട് ഈസ് ചിക്രി. കമൺ ഗൈസ്. അപ്പോൾ അവിടെ രാം ചരനെ മെഗാ പവർ സ്റ്റാർ എന്നാണ് അവർ വിളിക്കുന്നത്. അല്ലെങ്കിൽ ഈ സിനിമയിൽ ശിവരാജ് കുമാർ, ജഗപതി ബാബു എന്നിവരും ഉണ്ട്. റിയാക്ട് ചെയ്യാം. చెప్పండి సార్. అంటే പറയൂ. మా కజిన్ బాబీ అని బొంబాయి మూవీ పాటల క్యాసెట్ తీసుకొని వచ్చి ఇచ్చారు సార్ ఫస్ట్ టైం నాకు. ఏఆర్ రెహమాన్ అని నేను బాగా కొడతారు మ్యూజిక్ బాగా కొడతారు సార్. అంటే ముంబై సాంగ్స్ കുറച്ച് നേരം ഇനി റഹ്മാനെ പൊക്കി അടിക്കാം. സാർ മുമ്പ് എൻ്റെ മാമ മുംബൈയിൽ പോയപ്പം സാറിൻ്റെ ഒരു പാട്ടിയായിട്ട് ഭയങ്കര ഹിറ്റായി. അത് അന്നോട്ടാണ് സാറിൻ്റെ എനിക്ക് ഭയങ്കര ഭ്രാന്തായത് എന്ന് ഇതൊക്കെയാണല്ലോ డైరెక్టర్. అది ఊరికే చిలగా ఇలాంటి సాంగ్స్ అండి. అమ్మ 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 మీరు ఫస్ట్ టైం నేరేషన్ ఇచ్చినప్పుడు మీకు స్టోరీ ఓకే అయిపోయింది, మీరు ఎవరి కావాలి అవి చెప్పుకోండి అంటే నేను ఎవరు చెప్పాలో అర్థం కాలేదు సార్. నాకు సీఎం మీకు ఎవరు మిమ్మల్ని నాకు ఎవరైతే వర్క్ చేశారో అన్నయ్య ఫోన్ చేశానండి. అన్నయ్య ఎక్కడంటే చెరువులో పొలంలో వచ్చేస్తానరా, చెరువులో గిన్నెలు జరుగుతుందని చెప్పంటే నువ్వు ఫస్ట్ టైం నాకు రెహమాన్ గారు పాట వినిపించావు కదా నేను 7th క్లాస్ ఉన్నప్పుడు. ఆయన మన ఉంది అంటే అదే ఆయన వచ్చేస్తానంటే బాగుపడతారు ఆయన చెప్పించుకోవాలి. ఇది నా ఎక్స్పీరియన్స్ సార్ ఫస్ట్ టైం. I think when you first came, I was very moved by your love, trust, respect, and even though I've not done Telugu straight movies for ages, I was very excited. Thank you sir. మన పెద్ద గారు ఫస్ట్ షాట్ చాలా పెద్ద హిట్ అయింది సార్. అందరూ കുറേ നാളായി തെലുങ്ക് മൂവി ഒരു ഡയറക്റ്റായിട്ട് റഹ്മാൻ ചെയ്യുക. ഹിന്ദി തമിഴൊക്കെ ഉണ്ട്, തെലുങ്ക് సార్ అందరూ నచ్చింది అంటున్నారు సార్. చాలా బాగుంది, చాలా బాగుంది. బ్యాక్గ్రౌండ్ స్కోర్ కూడా మసా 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 అంతా బాగుంది అన్నారు సార్. ఇప్పుడు సెకండ్ షాట్ కోసం వచ్చాను సార్ నేను. ఇప్పుడు వెళ్ళాల్సింది క్రికెట్ కదా, ఎక్కడ వచ్చారు? ఈసారి ఆడుతా కదా సార్, పాడుతూ పోతాను సార్. ప్లాన్ చాలా బాగుందండి. సిచ్యువేషన్ చెప్పండి. సిచ్యువేషన్ చెప్పాలంటే സിറ്റുവേഷൻ మార్చాలా సార్? ప్లీజ్ మార్చాలా? ఎస్ సార్. ఇక్కడ ఉండి సార్ వెళ్ళిపోండి సార్ బాగుందా ప్లీజ్ సార్. నేను మార్చమన్నది చేయరు కదా సార్, ప్లీజ్ సార్. కానీ ఇక్కడ చెప్తాను సార్ సిచ్యువేషన్. చెప్పండి సార్. ఫస్ట్ టైం పెద్దగాడు హీరోయిన్ చూసినప్పుడు అంటే ఆడు కొండల్లో ఎక్కడ ఉంటారు సార్. ఆడు ఫస్ట్ టైం ఒక విలేజ్లో హీరోయిన్ చూస్తారు సార్. చూసినప్పుడు అమ్మాయిని చూసాడంటే ఫ్రెండ్ గారితో అంటారు సార్, కాటుకు అక్కర్లేని ఆ కట్టు, ముక్కు పొడకు అక్కర్లేని ఆ ముక్కు, అంటే అలంకరణ అక్కర్లేని అరుదైన చికిరి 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 అంటే సార్ వాళ్ళ ఊళ్ళో ఆడపిల్లల్ని ముద్దుగా. ഇതിലാണ് പാട്ടിന്റെ മെയിൻ ഹുക്ക് വരുന്നത്. വാട്ട് ഈസ് ചിക്രി. ചിക്രി എന്ന് പറഞ്ഞാണ് ഇവർ ഈ ടോക്ക് സംഭവിക്കുന്നത്. പക്ഷേ ഈ തുടക്കത്തിൽ ബുച്ചി ബാബു പറയുന്നത് കേൾക്കുമ്പോൾ എനിക്ക് ഒരു ഗ്രാമത്തിലൊരു പെണ്ണുണ്ട്, സുന്ദരിയാണ്, മൂക്കുത്തിട്ട് അങ്ങനെ ആ പെണ്ണെ കാണുമ്പോൾ ഒരു പാട്ട് അങ്ങനെയൊക്കെയാണ് ഇവിടെ ഉദ്ദേശിക്കുന്നത്. നെൽസൺ കോമഡി പോലെ ప్రేమగా అందంగా చికిరి అని పిలుస్తూ ఉంటారు సార్. అలా సిచ్యువేషన్ లో ఇప్పుడు ఒక సాంగ్ స్టార్ట్ అవుతుంది సార్. బాగుంది చికిరి వర్డ్ బాగుంది. దాన్ని హుక్ పెడదాం. అవును సార్. చికిరి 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 అలా సూపర్ సార్. బాగుందా? చాలా బాగుంది సార్. ఇదే చేయండి సార్. ചിക്രി. November 7th. രാംചരനൊക്കെ ഡാൻസ് ഒക്കെ വന്നായാലും കത്തി ചുമ്മാ ഒന്ന് ഡാൻസ് കളിച്ച് വെറുതെ ഇവിടെയാണ് അല്ലേ. 27/3/26 2026 മാർച്ച് 27 സിനിമ റിലീസ്. ഇപ്പോൾ പാട്ട് ഫസ്റ്റ് സിംഗിൾ റിലീസ് ചെയ്യാൻ പോവുകയാണ്. റിലീസ് വരട്ടെ. ആ റിലീസ് വീഡിയോ അനൗൺസ്മെന്റ് വീഡിയോ കൊള്ളാം. പക്ഷെ എന്തൊക്കെ ഇരുന്നാലും നെൽസൺ അതുമായിട്ടുള്ള അവരുടെ അനൗൺസ്മെന്റ് വീഡിയോ ഒക്കെയുടെ ഹൈപ്പ് എന്ന് പറയുന്നത് അല്ലെങ്കിൽ ആ വൈബ് എന്ന് പറയുന്നത് അൺമാച്ചബിൾ ആണ് ഗൈസ്. വരട്ടെ, പാട്ട് വരട്ടെ. ചിക്രി ചിക്രി. എനിക്കത് റഹ്മാനായിരിക്കും പാടുന്നത്.